ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 238 ވަނަ ރަސްމީ އާންމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. ހާޒިރުވެ ވަޑައިގެން ތިއްބެވީ ހަތް ބޭފުޅުން އަޅުގަނޑާ ލައިގެން. އެހެން މިއަދު ކޯރަމް ހަމައެއް ނުވޭ. އެހެނަސް އަޅުގަނޑު ހަމަ މިއަދު ވަޑައިގެން ތިބި ބޭފުޅުންގެ ނަން ވެސް އިއްވާލާނަން. މިއަދު ވަޑައިގަތީ އަލްފާޟިލް ޢަލީ އައިމަން، އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު، އަލްފާޟިލް އިބްރާހީމް އަބޫބަކުރު، އަލްފާޟިލާ މަރިޔަމް ނާޒިމާ މުޙައްމަދު ފާއިޒް، އަލްފާޟިލާ ފާޠިމަތު އިޝާން ޢަލީ، އަލްފާޟިލް ޙަސަން ނިޒާމް ޒާމްބެ، އަލްފާޟިލާ ނަހުލާ ޢަލީ. މިއަދު ކޯރަމް ހަމަނުވާތީ އަޅުގަނޑު ޖަލްސާ މިއަދު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވި ބޭފުޅުންނަށް.